비가 많이 내리는데도 마로니의 열매들이 많이 떨어졌네요. 이 속이가 밤처럼 생겼죠. 밤 알맹이. 밤처럼, 밤풀처럼 생겼어요. 이렇게 예쁘네요. 여름 봄날 잘 자라서 이렇게 뚝뚝뚝 떨어졌네요. 동네 놀이터 이렇게 많이 땁니다. 쉽게 이렇게 닮은 게 나와요. 그죠? 벌써 이렇게 많이 많이 떨어졌어요. 한 손으로 바꿀 수 있어요. 아이들이 놀이터인데 이렇게 많아요. 마로니의 알반들이랍니다. 오늘은 비가 와서 그러는데요. 아이들이 놀기 엄청 즐기고 있어요.